진공청소기 대 알비노 고양이, 이 싸움의 승자는 누구일까요? 일단 긴장감 넘치는 눈빛으로 상대를 분석하는 고양이, 천천히 다가가더니 앞발 스킬 시전, 이름하여 손방망이 콤보. 이제 얼굴을 바짝 붙이더니 혀까지 살짝. 잠깐만요, 이 고양이 지금 노즐이랑 썸 타는 중인가요? 그런데 여기서 반전. 노즐을 들이대자 갑자기 돌진, 헉, 얼굴이 빨려 들어갔어요. 그런데 도망을 안 쳐요. 오히려 좋아하는 표정입니다. 다시 앞발로 툭, 입으로 덥석. 진공청소기 흡입력에 중독된 듯한 고양이. 진공청소기랑 밀당 중인 이 알비노 고양이, 표정 보세요. 완전히 빠졌습니다. 얘네 지금 꽤 친해졌습니다. 여러분들의 생각도 댓글로 알려주세요. 무료 구독과 좋아요 꼭 부탁드릴게요. 이런 포인트 놓치지 않게 알림 설정까지 챙기면 완벽합니다.